환절기 건강 필수템 도라지. 도라지의 놀라운 효능. 탑5와 효과적으로 먹는 방법을 소개합니다. 5. 혈액순환 개선. 도라지는 혈액순환을 도와 심혈관 건강에 좋아요. 따뜻한 차로 끓여 드시면 더 효과적입니다. 4. 면역력 강화. 사포닌 성분이 풍부해 감기와 같은 질병 예방에 탁월합니다. 꿀과 함께 먹으면 면역력이 2배. 3. 기침 완화. 기관지를 부드럽게 하고 가래를 줄이는 데 좋아요. 특히 도라지청은 효과가 뛰어납니다. 2. 소화 개선. 도라지에 함유된 섬유질이 소화를 도와 장 건강에 좋습니다. 샐러드에 곁들여 드셔보세요. 1. 항산화 효과. 사포닌과 비타민이 노화를 막고 세포를 보호합니다. 구워서 먹으면 영양소 손실이 적어요. 이 작은 뿌리가 이렇게 건강에 좋을 줄이야. 여러분은 도라지를 어떻게 드시나요? 댓글로 알려주세요. 좋아요와 구독도 잊지 마세요. 누림 쫙! 궁금했던 모든 곳의 탑5 랭킹 구독! 좋아요!